ఈ సినిమాకు ట్విట్టర్ రివ్యూ ఎలా ఉందో ఇప్పుడు తెలుసుకుందాం. ఈ సినిమాలో రణబీర్ కపూర్ తండ్రిపై విపరీతమైన ప్రేమ కలిగిన ఒక కొడుకు తండ్రి కోసం ఎంత క్రూరంగా మారాడు, శత్రువులను ఎలా చీల్చిచెండాడు అనే పాయింట్ను బేస్ చేసుకుని సినిమాను సందీప్ తెరపై ఆవిష్కరించినట్టు తెలుస్తోంది. అలాగే ఈ సినిమాలో భారీ యాక్షన్స్, యువతను కట్టిపడేసే రొమాన్స్, వయోలెన్స్ కూడా ఉన్నట్లు తెలుస్తుంది. ఇకపోతే మూవీకి పాజిటివ్ రివ్యూస్ వస్తున్నాయి. మరీ ముఖ్యంగా అందరూ అనుకున్నట్టుగానే రన్ టైం గురించి చాలామంది ఆడియన్స్లో భయం ఉంది. 3 గంటల పైన సినిమా అంటే అంతసేపు కూర్చోగలమా అని. కానీ ట్విట్టర్ ఆడియన్స్ అంటున్నారు, అసలు సినిమా ఎప్పుడు స్టార్ట్ అయింది, ఎప్పుడు అయిపోయింది కూడా తెలియలేదు. రణ్బీర్ పెర్ఫార్మెన్స్కు ఫిదా